เขาพลาด เพราะอู้กับแฟนเขาว่าเขายังบ่พร้อมจะดูแลลูกของเธอ ป้อจายคนนึ่งอายุ 22 ปี๋ เพิ่งคบกับแฟนตี้อายุ 27 ปี๋ มาได้ประมาณ 4 เดือน เธอมีลูกบ่าวอายุ 5 ขวบกับอดีตสามี เขาฮู้ตั้งแต่แรก แล้วก็บ่ได้ฮู้สึกว่าเป๋นปัญหาอะหยัง เพราะเขาชอบเธอมาก แล้วก็กึ๊ดแค่ว่าจะก่อยๆ ดูแลกั๋นไปก่อน ช่วงแรกๆ เขาแทบบ่ได้ปะลูกของเธอเลย เธอบอกว่าอยากหื้อแน่ใจ๋ก่อนว่าเขาจริงจัง แล้วก่อยหื้อเข้ามาในชีวิตลูก จ๋นสัปดาห์ก่อน เธอเริ่มอู้เรื่องอนาคต เธอถามว่าถ้าสองคนคบกั๋นจริงจัง เขากึ๊ดว่าจะมีบทบาทจาใดกับลูกของเธอ เขาเลยตอบไปซื่อๆ ว่าเขาชอบเธอนะ แต่เขาบ่แน่ใจ๋ว่าต๋อนนี้จะพร้อมดูแลละอ่อนได้ก่อ เธอก็เงียบไป แล้วอู้ว่าถ้าคบกับเธอก็ต้องคบกับลูกเธอตวย เธอบ่มีเวลารอคนนึ่งตี้ยังบ่แน่ใจ๋ แล้วเธอก็เดินออกไป เขาสองคนก็บ่ได้อู้กั๋นแหมเลย เขาพยายามขอโต้ษ บอกว่าบ่ได้ตั้งใจ๋ ฟังดูอาจเหมือนใจ๋ร้าย แค่อยากซื่อสัตย์กับความฮู้สึกตั๋วเก่า แต่เธอก็บ่ได้ตอบกลับ บางทีความจริงตี้อู้ออกไป ก็อาจต้องแลกมาโดยความเสียใผบางคนไปแต๊ๆ ใผกึ๊ดหันจาใดก็คอมเมนต์บอกกั๋นได้เน่อเจ้า